우리 지니랑 등하원 하던 길 오늘 눈이 와서 한번 다시 걸어봅니다 많이 오진 않아도 하얗게 새포시 내렸어요 안녕 고양이들이 두 마리가 함께 있는데 한 마리 집에 들어갔어요 발자국이 벌써 한번 걸어가신 분이 있네요 눈이 쌓여서 너무 좋아요 아 이뻐요 지금도 조금씩 내리고 있어요 저기 놀이터에 지니랑 아빠가 놀고 있고요 늘 다니던 길이 이렇게 변했습니다 엄청 많이 오면 나뭇잎에 많이 쌓였겠지만 그래도 이렇게 예쁘게 눈이 쌓이고 있습니다 흠흠 하하 아 아 아 아 버섯도 찾고, 나비도 보던 길이 가을을 지나서 이렇게 겨울이 되었어요. 이쪽이 제우리 남편하고 아들이에요. 눈이 내리고 있어요. 아직도. 내년엔 여기 없겠지만, 눈이 맞아서 기뻐요. 눈이 사였어요. 이쁘네요. 아이들이 나와서 노이고 있어요. 우리 남편과 아들이 눈 삼하려고 눈을 뭉치고 있네요. 우리 아들. 지니. 저는 산책로를 찍는다고 이렇게 가고 있고요. 우리 동 아이들이 눈 싸움을 하고 있어요. 너무 이뻐요. 눈이 쌓였어요. 눈이 쌓였어요. 아, 이쁘네요. 우리 아들. 아빠도 오네요. 아, 이쁘네요. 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 아, 이쁘네. 아, 이쁘고 메칠을 봐봅시다. 한글자막 by 한효정